সুন্দর অইয়া বউক্কা, তারা দেখবা। ও আচ্ছা। আচ্ছা, মনে করউক্কা চাইন, অনকু দুদিন আমি কই, "ভাইসাব, এটা ফটো তুলতাম, রেডি অউক্কা।" আপনে কিলা রেডি অইবা? আর রেডি অওয়া লাগে না তো, আপনারা তো না, আমি ক্যামেরা ধরছি, কউক্কা চাইন। ও রেডি, রেডি, ঠিক আছে। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ভাইয়া, ভালা। ভালা, আমার একটা ভাই, ছোট ভাই আপনার। আচ্ছা। ওল্ডহাম থাকি আইছে। আচ্ছা। কালকে রাত্রেও করছে, আর করি, আইজও সকালেও করছে। যে আরম্ভ অই যিবো খেলা, অনে তো কোন সময় অইলো, ওরে মানুষটারে আমি পাইতাম কিলা? কই, আচ্ছা, আমরা কইমু নে, টিমটা তারা কইতা। ও তো দুইজনে কইরা, কুনু পাতা পাইলাম না, তারা কিতা কইরা, আপনে একটু সাহায্য করুন। আচ্ছা। আতিকুল। নাম কিতা তান? আতিকুল ইসলাম। আচ্ছা, আতিকুল ইসলাম ভাই, যদি আমরার সিলেট লন্ডন অখন লাইভ দেখরা, আপনে আমরার মঞ্চর সামনে একটু আইবা, আপনারে তুকানি অর। ও, তারা অখন যদি তাইন লিখে, তখন আমরা লাইভ তাইন আইবা ইনশাআল্লাহ। মাইকো, he is thinking that না, যদি মনে করইন অনো দেখিলাইন, আইবা না, মাইকো আমি কইমু আরবার, দুইবার কইছে। আমি আরবার মাইকো কইমু ইনশাআল্লাহ। মাইকো কইল দিছইন নি আপনে? মাইকো। ও, অনর মাইকো। জি। তাই তো আমার অনো তৈছুন খাড়া করিয়া, অনে আমি আগাগুলা আইবা, আমি আরবার তারারে কইমু কইতা ইনশাআল্লাহ। ঠিক আছে? চাচা, বাড়ি কোন জাগাত আপনার? বিশ্বনাথ। কোন জাগাত বিশ্বনাথ? চৈতন্যনগর। চৈতন্যনগর। ও হে বালা প্লেয়ার। বালা প্লেয়ার নি? আতিকুল। তারা তিনো ভাই মাসুম, কামরুল, আতিকুল। আচ্ছা। এই যে ছাত্রটা, এ একজন হাফিজ সাব। হাফিজ সাব, মাশাআল্লাহ। ও, তাছাড়া হে ই খাকি প্যান্ট পিন্দে না, হকটা পিন্দে। লাম্বা পিন্দে, লাম্বা প্যান্ট পিন্দে। ও কথা মানে। মাশাআল্লাহ। কিন্তু এ আমার ছোট ভাই, আমার আগর বাড়ির। সুবহানাল্লাহ। আমার সামনের বাড়ি, এখানে লাগা কুনা কুনা। একজন হাফিজ সাব অইও, তাইন ফাও এবারে ইসলাম রক্ষা করিয়া। ও রক্ষা করে। ইসলাম রক্ষা করিয়া। তার চেহারাও দেখলে মারাডোনা মনে করিলাউক্কা। অত বালা প্লেয়ার। বালা প্লেয়ার। মঈন ভাই, আজকে দিনে লাইভো যাইতাম লাগে তো নেটওয়ার্ক নাই ভাইসাব, ইখান থাকি লাইভ করা যাইবো নি? ভাইসাব, আমরার আমলো বুঝছইন না নি, নেটওয়ার্ক আছিল না, ইতা 3G, 4G, ইতা কিচ্ছু আছিল না। কিতা আছিল আপনার এই সময়? আছলাম হেসাব জি, এক তাবা মারতা নেটওয়ার্ক জাগাত আইতো। ভাইসাব, মনে হয় নেটওয়ার্ক আইছে। আইছে, আইছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. আশা করি দেশ বিদেশের ভাই বইন অকলে যে যেখান থাকি আমরার লগে আজকে শরিক অইরা আর অইবা, সকলরে আমরা সিলেট টু লন্ডন পক্ষ থাকি ওয়েলকাম। আজকে আমরা লাইভটা ইনো কিতা লাগি করাম, মঈন ভাই? কিতার লাগি কররাম বিস্তারিত আমি কইলে বুঝবা। অখন আছি London Stepney green, একটা ফুটবল টুর্নামেন্ট আপনারার লগে দেখাইবার লাগি আইছি বিশ্বনাথর। আপনারা লগে থাকবা ইনশাআল্লাহ, দেখবা আমরা বিস্তারিত ঘুইরা দেখাইমু। প্রচুর মানুষ ইনো আছইন, সবর লগে মাতাইমু। আর বিশ্বনাথী যেরা আছইন, বিশেষ করি হয়তো অনেকজনে অনেকজন চিনবা, লগে থাকউক্কা। ভাইসাব রে, অরতা লেফটা দিলাই। কউক্কা। ও দেখউক্কা, মাঠর চাইরোবায়দি দর্শক নাই। বাংলাদেশো তো ভরি যাইন, হুরুত্তায় জোয়ানে বুড়ে আয়। জি, জি, ই দেশর অসুবিধা কিতা? মানুষ নাই, কই গেলা? না, ই দেশো মানুষ আছইন ভাই, অইলে কামে মানুষরে ঘরো রাখিলছে। কুনিনু রবিবারে ছুটি থাকে। ছুটি অইলেও মানে কত আছে, রবিবারে একদিন ছুটি পাইলে ফ্যামিলিরে টাইম দিয়া আরই শেষ। আমরা কাইন্না আর কাইন্না শেষ। ও তো শেষ ভাইসাব। তো অনে তো আর কুনতা কওয়ার নাই। তো আপনার গেছে লাগে নি বিশ্বনাথর ইনো যেরা আইছইন, এরাউ খালি বিশ্বনাথী না, আরো বিশ্বনাথর আরো আছইন? আরো, ই কিতা কইন, বিশ্বনাথর তো আরো আছইন। আরো আছইন নি? বুঝছইন নি? ইনো তো বিশ্বনাথর আমি দেখরাম মনে কয় সকলউ আইছইন। ইনো কত মানুষ অইবো আপনার লাগের ইনো, ই মাঠর মাঝে বিশ্বনাথর? 1000 অইবো। 1000 অইবো, মাশাআল্লাহ। তো আপনার গেছে লাগে কত হাজার মানুষ আছইন বিশ্বনাথর লন্ডন? ও, বিশ্বনাথর তো 100-র মাঝে 50-50 আছে বিশ্বনাথর মানুষ, সিলেট এরিয়া, কত হাজার মানুষ বুঝইন বিশ্বনাথর আছইন লন্ডন? ভাই, অনুমানিক কইলাউক্কা, কেউ কেউ ধরতা নায় আপনারে। 2-3 লাখ মানুষ। মাশাআল্লাহ, 2-3 লাখ মানুষ। হাজার হাজার কইছইন, আমি তো হরতাল দেওয়াত আইছি। লাখ লাখ কইবা ভাই। জি, জি, লাখ। আপনে বুঝইন নি ভাই, বিশ্বনাথী মানুষ কতজন ইনো আছইন? ভাই, হাজারর শব্দটা বিশ্বনাথ অইলো লাখ লাখ ভাই। যে আমরার জি। মানে লন্ডনর মাঝে সবচেয়ে বেশি অইলা বিশ্বনাথ। খালি মানুষর কাউন্ট অইলে মাথা কাউন্ট করিয়া মানুষ কাউন্ট করিয়া। ভাই, ইখান কইলে আপনে দুজন কইন লন্ডন। ভাইয়ে মাইর লাগাই দিরা কিন্তু, বুঝছইন নি? ভাইয়ে কইছইন বিশ্বনাথর মানুষ সবচেয়ে বেশি লন্ডন, বুঝছইন না নি? ইখান কইলে মৌলভীবাজারি মানষে কইবা তারা বেশি, বুঝছইন না নি? কার ঠেলা, আপনে যে এরিয়া থাকি আইছইন ভাই, এরিয়া কে বেশি কউক্কা চাইন। কউক্কা চাইন সকাল। জুরে কউক্কা, জুরে কউক্কা। ঠিক আছে। কোন জায়গার মানুষ? কোন জায়গার মানুষ? মৌলভীবাজার। মাশাআল্লাহ, তাকবীর। আল্লাহু আকবার। এ বুঝে এরিয়া তো নেই। হ্যাঁ? কোন এরিয়া থাকি আইছইন আপনে? হলবন্দ থাকি। হলবন্দ। কোন এরিয়ার মানুষ বেশি? মৌলভীবাজারি বিশ্বনাথী। মৌলভীবাজারি বেশি। আমার গেছে লাগে মনে হয় বেশি মৌলভীবাজারি অইবা। সকল তো আমরা সিলেটি বেশি, ওখানে আমরা সব এক প্ল্যাটফর্মর মানুষ। আমরা ও ভাই, আমরা তো সিলেটিরও মাত মাতরাম, আপনে খালি সিলেট যাইন কি কেনে? সিলেটর ভিতরে যে আপনারা তখন কোন জায়গা? তো কমার্শিয়াল রোড থাকি। আর আপনে? আমরাও তো ইস্ট লন্ডন। আমরা সকল ইস্ট লন্ডনি। বিশ্বনাথী সকলও ইস্ট লন্ডন আমরা আইছি আজকে। ঠিক আছে? আর বহুত পুরানা মানুষর লগে আসলে দেখা অইছে। দেশো থাকতে ফুটবল খেলাইতাম, এরার লগে দেখলাম বহুত মানুষ ইনো আমার আগে খেলাইছইন আগে দেশো। দেশো থাকতে, ছোট থাকতে না। অনে তো বুড়ো অই গেছি, তারপরেও আইছি খেলাইবার লাগি। খেলাইবার লাগি। কই দেখি চান্স যদি পাই একটা গোল দিমু। সামলাইলিবা। আলহামদুলিল্লাহ। তো আমারও একটা টিম আছে, আপনারা সকলে দোয়া করবা। ইনশাআল্লাহ। আপনার টিমর নাম কিতা? আমার টিমর নাম দৌলতপুর ইউনিয়ন। আর একটা জিনিস কইলাম, সকলরে আমি কইরাম, আমরার লাগি দোয়া করবা, আর আমরা ইনশাআল্লাহ চ্যাম্পিয়ন অইমু। দোয়া করবা আমরারে। আসসালামু আলাইকুম। আপনে চ্যাম্পিয়ন অইবা কিনা না, একটু পরে আপনারা লাইভো দেখিলিবা, যেরা আছইন লাইভো থাকবা ইনশাআল্লাহ। সিলেট টু লন্ডন, আজকের যে লাইভ প্রোগ্রাম তারা কররা, তারারে আমরার দৌলতপুর টিমর পক্ষ তনে ধন্যবাদ জানাইরাম। বিশ্বনাথ এইড আজকের এই আয়োজন করছইন এই খেলাটার, আমরা দীর্ঘদিন ধরে এই খেলা উপভোগ কররাম, গত 5 বছর ধরে খেলা চলের, ইনশাআল্লাহ খুব সুন্দর। আমরা বিশ্বনাথবাসীরে তারা একত্রিত করিয়া এই মাঠো, স্টেপনি মাঠো তারা আমরারে আস্তা বিশ্বনাথ এবং বিশ্বনাথর আটটা ইউনিয়ন আমরা এই দিন একত্রিত হই। আজকে স্টেপনি মাঠ তনে আমি সিলেট টু লন্ডনের পক্ষ তনে পুরা সিলেটবাসীরে অনুরোধ করমু লাইভটা দেখার লাগি। এবং আজকে আমরার সিলেট to London live programme থাকবো, উপভোগ করবা আপনারা খেলা ইনশাল্লাহ। আর আমার দৌলতপুর ইউনিয়নের, আশা করছি আমরা আজকে আমরা খেলা উইন করতাম, সবাই দোয়া করবা। আর আমরার সবচেয়ে বড় যে জিনিসটা আমি কইতাম চাইরাম, এবারের খেলা পুরা গ্রেট ব্রিটেন তনে ইয়াংস্টার যারা, সব ইয়াংস্টার আমরা একত্রিত করতে পারছি। এবং প্রত্যেক সিটি তনে, Manchester, Birmingham, Bristol, Oldham, সব জাগা তনে টিম অকল আইছইন। আমরা বিশ্বনাথ এইডে আজকে 3 নম্বর খেলা, আরো দুই টাইম আমরা দিছি 2 বছর, খুব ভালা খেলা অইছে। ইনশাল্লাহ আমরা খুব আনন্দ ভোগ করছি এবং একটা মিলন মেলায় পরিণত হয়। বিশ্বনাথর সবাই আমরা এখানো এক জাগার মাঝে এক প্ল্যাটফর্মো আইলে অন্যর লগে পরিচয় হয়, সাক্ষাৎ হয়, একটাও আমরা বড় জিনিস মনে করি। আর এবং আমরা আজকে এবার 16টা টিম দি খেলা দিরাম। কাপ তো পাক্কা ওজন আছে ভাই সাহেব। ও আমিনুর ভাই, আমি যে কথা কইতাম আছলাম, তারা তো আজকে খেলাত না নি, কেউ চাইরা না আমরার বায়দি। তেউ? বাগি যাই আমি লইয়া না কিতা? ভাই সাহেব, কেউ বাগরা না, ওই ধরেন প্রায় কয়েক লাখ মানষে দেখরা। আর আল্লায় ওখানে তো দেখরা। খালি আসো রে বাবা, ও তার মাঝে। কিতা করতা তে? ও, কিতা? লাভো, লাভো। চলে যেতা। কাপ আমরা কিন্তু খেলছি না, কিন্তু আমরা উইন করিছি। ওয়া করো। মাশাআল্লাহ। তো আমরা লইয়া ধরছি। Thank you. আর লগে থাকবা ইনশাআল্লাহ। আমরা এই খেলা শেষে দি দেখমু ইনশাআল্লাহ এই কাপটা কে লইয়া যাইন। আমি আয়েশা চৌধুরী। আপনার পরিচয় দিবা। আমি কাউন্সিলর নিউহামর, বাট আমার আরেকটা পরিচয় হলো যে আমি বিশ্বনাথর মেয়ে। মাশাআল্লাহ। ও, ওখান দূরে হোক আরো। বাড়ি কোন জায়গা? আমি গর্বিত যে আমি বিশ্বনাথর মেয়ে হিসাবে আজকে এই যে এত বড় আয়োজনও আমি শরিক হইতাম পারছি, যে আমার খুব ভালা লাগে। ভালা লাগে। বুঝছো? আপনি মানে গর্ব ফিল করলা বিশ্বনাথর লাগিয়া, দুই একটা কারণ কইবা নি, কেনে আপনি গর্ব মনে কররা? বিশ্বনাথ মেইনলি হলো কি যে কমিউনিটি যেসব চ্যারিটি সংগঠন আছে, এই ইউকের মাঝে সব পয়লা বিশ্বনাথবাসীও চ্যারিটি সংগঠন করছেন যাতে দেশর মানুষরে সাহায্য করতা পারেন। এখন দেখা যায় শুধু চ্যারিটি সংগঠন না, চ্যারিটি সংগঠনর পাশাপাশি আমরা অনেকটা সামনে আইছি যে এত বড় যে একটা আয়োজন করা, এটা কিন্তু সহজ ব্যাপার নয়। 16টা ফুটবল টিমরে এক জায়গাত করিয়া তারা আজকের অত বড় একটা আয়োজন, এটা আমি খুবই মানে প্রাউড ফিল করিয়ার। আর বিশ্বনাথ এইড ইউকের লগে বিশেষ করে যে ভাই অকল আছইন, তারার লগে আমার বিগিনিং থাকি পরিচয়, তারার সংগঠন শুরু হইছে মান থাকি আমি দেখিয়ার, তারা নিরলসভাবে বাংলাদেশর লাগি যতটা কাম কররা, এই দেশো যারা আছইন তারার লাগি সমানভাবে কাম করিয়া যাইরা। ওটা আমি অনেক রিজন আছে, আমি আপনারে আর কতটা দিতাম, আমি দিতে গেলে আমি আস্তা দিন মাততাম পারবো, আমার সমস্যা নাই। আমরার এ গ্রুপো আছলা খাজানশী union welfare association UK, Lamakazi union football club, Daulatpur union education and welfare trust, Rampasha union football club. B গ্রুপো আছলা প্রবাসী অলঙ্কারী union welfare trust, উত্তর দর্মদা sporting club, greater Biswanath development trust, Biswanath community association. Group সিত আছলা রামদানা welfare trust, Biswanath development social trust, Biswanath aid, British সানশির খাফন trust UK. আর সর্বশেষ গ্রুপ ডিত আছলা খাজানশী জনকল্যাণ ট্রাস্ট, বিশ্বনাথ সদর union welfare trust, দশকর ইউনিয়ন প্রবাসী সোসাইটি, কুনারাই education and welfare trust. Football আমরা খেলাই জানি কম্পিটিশনর লাগিয়া, হয়তো কুনু কাপ জিতবার লাগিয়া, নাম কামাইবার লাগি, কিন্তু এই বিশ্বনাথবাসী যে একটা দিছইন, I think একটা এক্সাম্পল দিছইন। আমরা অন্যান্য যেরা আছি সিলেটর কিংবা বাংলাদেশর যে যেখান থাকি আছি দেখরাম, আপনারা এইখান থাকি আমরা লার্ন করতাম পারি যে এই বিশ্বনাথ তারা ফুটবল খেলাইয়া যে ইনো ফান্ড জমা অইবো, এই টেকাটা কিতা অয় আপনারা একটু পরে জানতা পারবা, সব গরিবর কামো গিয়া লাগে। তো আমি এই বিষয়ে জানবার লাগি আমার ভাইর লগে জানতাম চাই একটু। আমরা প্রথম শুরু করছিলাম আটটা টিম দিয়া, পরবর্তীতে 12টা টিম, এই বছর 16টা টিম। সবচেয়ে আমরা খুশির খবর অইলো যে আমরা বিশ্বনাথবাসী সব ধরনর সংগঠনের মানুষকে একত্রিত করে আমরা এটা মিলন মেলায় পরিণত করছি। পাশাপাশি আমার ভাই বলছেন যে আমরা এইটা থেকে এটা ফান্ড রাইজিং সৃষ্টি হয় এবং আমি কোয়েশ্চন হয়তো বুঝি লিতে পারবা। আপনারা যে টিম অকল আইছইন, ইচ টিমর কাছ থাকি আপনারা কত টেকা করি আচ্ছা, এই প্রতি টিমর কাছ থেকে 150 পাউন্ড করি আমরা ফি বাবদ দিছি এবং আমাদের কিছু স্পন্সর অকল আছে। তো এইখান থেকে যে টেকাটা উদ্ধৃত হয়, অতিরিক্ত রয়, আমরা খুব নিম্নমানর কষ্ট হয়ে কাজ করি, করার পরে আমরা স্পন্সর লইয়া যে পয়সা রইলে আমরা বাংলাদেশও এটা আমরা দান করি। এবং প্রথম অবস্থায় আমরা দান করছি, প্রথম দান 2017-ও যেটা আমরা হয়েছিল, আমরা সুনামগঞ্জ দুর্গত এলাকা খুব সময় পানি একটা হয়েছিল, যার কারণে ওই সময় আমরা এই বিতরণ করছি। সেকেন্ড টাইম হলো বিশ্বনাথে একটা ফ্যামিলিকে আগুন দিয়া পুড়ানি হয়েছিল, তো ও ফ্যামিলিরে আমরা সাহায্য করছি। আর এই বছর আমরা এটার মাঝে টার্গেট হইলো একটা ছোট ছোট চারটা বাচ্চা, তো এই একটা মহিলা এবং তার স্ত্রী, তার স্বামী তার সর্বোচ্চ বাড়ি পর্যন্ত বিক্রি করিয়া স্ত্রীর লাগি ট্রাই কররা যে ট্রিটমেন্ট করার লাগি, তো ও ট্রিটমেন্টও আমরা দিলাম। এবং সম্পূর্ণ আমরা যে টিমগুলারে কইছি, তারার কাছ থেকে আমরা এগুলা ইয়া ইনভলভ হইছইন যে সকল সংগঠন বা টিম অকল, তারারে আমরা এটা অনুরোধ করছি যে তারা এই একসাথে হইলো আমরা ইনো খেলাধুলা করলাম, ইউনিটি হইলো, পাশাপাশি আমরা মানুষকে সাহায্য করতাম পারলাম। এবং আজকে আমি এই সিলেট to London live programme চলের এবং বিশ্বনাথ এইডের পক্ষ থাকি সিলেট টু লন্ডনকে ধন্যবাদ জানাই। আপনারা জানাই আমরা এই খাবারটা করছেন এবং এই সিলেট টু লন্ডনের মাধ্যমে আস্তা ওয়ার্ল্ডের মাঝে এই মেসেজটা যাইব যে আমরা বিশ্বনাথবাসী এই ব্রিটেনে অবস্থান করিয়াও আমরা এক হইয়া সব এলাকার মানুষরে নিয়া আস্তা বিশ্বনাথ থানার 16টা টিম লইয়া খেলার মাধ্যমে আমরা ইউনিটি হইছি এখানেও। এই আমরা যারা সাংবাদিকতা করি, আমি মনে করি যে আমাদের এই সাংবাদিকতার পাশাপাশি সামাজিক কিছু দায়িত্ব রয়েছে। আমরা এলাকার, বিশেষ করে আমরা দেশ থেকে এসেছি, দেশের কিছু দায়িত্ব রয়েছে। যারা এলাকার হতদরিদ্র মানুষ, তাদের জন্য কিছু করতে পারাটা হচ্ছে অনেক বড় ব্যাপার। সেই চেষ্টাই আমি করি। সিলেটি মাততা পারইন নি না? হ্যাঁ, আমি সিলেটি মাততাম পারি। তো সাংবাদিক তো। ওই লাগে আমার এটা তো অভ্যাস হয়ে গেছে, মাঝে মাঝে মাতা লাগে। হাই ক্লাসের মানুষ আমরার ভাষায় মাতলা, দিল খুশি হয়ে যায়। আমরার মেইন, বিশ্বনাথ এইডর মেইন উদ্দেশ্য আছিল যে বিশ্বনাথর হতদরিদ্র যারা আছেন তারারে আমরা সহযোগিতা করা, আর যারা চিকিৎসার অভাবে দুঃখে দুঃখে মরা তারারে আমরা সহযোগিতা করা। এবং এই উদ্দেশ্য থেকে বিশ্বনাথ এইডের জন্ম 2008 সালে আমরা শুরু করি, এখনো পর্যন্ত আমরা কন্টিনিউ করলাম। আর 2017 সালে প্রথম আমরা এই আইডিয়া নিয়ে আসি, বিদেশে আমরা লইয়া আই, এখানেও লইয়া আই যে সকল টিমরে, সকল ইনো যে একটা জিনিস কওয়ার দেখা যায়, অনেক অর্গানাইজেশন আছে যারা চ্যারিটি কাম কররা বিশ্বনাথর লাগি। তো আমরা চিন্তা করি যে আমরা সম্মিলিতভাবে যদি একটা জিনিস করি, তা এটা একমাত্র সম্ভব ফুটবলের মাধ্যমে। তো আমরা 17 সালে ফুটবল শুরু করি। এই সময় অংশ নিছিলা 12টা টিম, সরি, 8টা টিম। 2018ত 12টা টিম, আর এবার মাশাআল্লাহ 16টা team. Sylhet to London. আমার বাড়ি বিশ্বনাথর ইলামর গাঁও। তো আপনারা যে যেখানো আছেন, সিলেট টু লন্ডন তো খুব popular Facebook page তো আপনারার, তো আপনারারে সাধুবাদ জানাইলাম যে আপনারা যে বালা কাজ কররা, আমি দেখছি বড় বড় কাজ করেন। এবং আজকে এই যে বিশ্বনাথ এইডর যে একটা টুর্নামেন্ট আয়োজন করছে, তারারে আমি স্বাগত জানাই এবং যারা পার্টিসিপেট করছেন তারা সকলরে স্বাগত। কারণ বিশ্বনাথ এমন একটা জিনিস, ওই যে আমরার কৃষ্টি কালচার, এই ধরনের মানুষে যারা আয়োজন করেন, যেমন বিশ্বনাথ থাকি আজকে এই যে টুর্নামেন্টের কালচারটা লন্ডন তথা বিশ্ব জুড়ে ছড়াইয়া দিরা আপনাদের মাধ্যমে, এর লাগি তারার কাছে কৃতজ্ঞতা। এবং এই ধরনের মানুষের কারণেই কিন্তু আমরার কৃষ্টি কালচার বাংলাদেশ থেকে আমরা লন্ডন আনতাম পারছি। আপনারা দেখউক্কা এবং লাইক দেউক্কা এই সিলেট টু লন্ডন চ্যানেলে। আমরা সুন্দর করিয়া অর্গানাইজ করতাম পারছি। আমি মহান আল্লাহ তাআলার কাছে শুকরিয়া জ্ঞাপন করলাম। এবং আজকে যারা আপনারা এই সিলেট টু লন্ডনর মাধ্যমে আমরারে দেখরা যে আজকে যে এই টুর্নামেন্ট আমরা আয়োজন করিয়া যে টেকা বা যা ফান্ড রেজিং অইব, আমরা বাংলাদেশও একজন চাইর সন্তানর একজন জননী, একজন ইয়াং মানুষ, মহিলা, ক্যান্সার আক্রান্ত অইছইন, তানরে সম্পূর্ণ টাকাগুলো আমরা এই ফান্ড রেজিংয়ের মাধ্যমে আমরা হস্তান্তর করমু। আর আপনারা জানইন, আমরা চেষ্টা করি সব সময়ও বালা কাজগুলো আপনারারে তুলিয়া ধরার লাগি। আজকুর যে খেলাটা আমরা দেখানিত আইছি, খেলার লগে লগে কিন্তু একটা অসহায় মানষর উপকার আইব। এই আজকুর যে 16টা টিমে যে খেলা বিশ্বনাথর চলছে, এই খেলাত যে পয়সাগুলা ইনভলভ আছে, ইগু গরিব অসহায় মানষে পাইবা। সো আপনারা জানইন, আমি আগেও কইয়া গেছি যেনে কতদিন আগে সিলেট স্টেডিয়ামও আপনারা কাপ আনছিলা বিশ্বনাথর। ভালা আছইন নি? আলহামদুলিল্লাহ, আপনে ভালা আছইন নি? আপনারে তো বহুত চিনি আমি বেশি বেশি। কিলা চিনইন? আপনারে তো চিনি আমি, যে সময় আপনারা নয়া ফার্স্ট টাইম করছইন সিলেট টু লন্ডন, ওই সময়। ওই সময় থাকি চিনইন, তে তো আমরার সবতা আপনে জানইন। আজকে কউক্কা চাইনি, ইকানোর সম্পর্কে কিতা জানইন? ইকানোর সম্পর্কে জানি বিশ্বনাথ এইড দ্বারা আয়োজিত আজকে এই ফুটবল টুর্নামেন্টও 16টা টিম অংশগ্রহণ করছে বিশ্বনাথ, গ্রেটার বিশ্বনাথ থাকি। 16 টিমর খেলা, একদিনে খেলাটা শেষ অইতে অইব। টাইমটা আমরা জানার দরকার। একটা টিমরে কত বল টাইম দেওয়া হয়, আমরা কমিউনিটির কেউরে দুজন জিকাইতা, যে স্যার জিকাইলে পাইবা খবর। সো আমরা জানতাম চাইরাম আসলে এই যে 16 টিমর খেলা ইনো বিশ্বনাথর চলের, এই 16 টিমর মাঝে মানে একটা টিমরে, দুইটা টিমরে কত বল দেওয়া হয়? আমরা খবর পাইলিছি, আমরার আমিনুর ভাই আইছইন, আমিনুর ভাইয়ে কইছইন আমরারে এই যে টিমর, প্রত্যেকটা টিমরে 15 মিনিট মাত্র দেওয়া হয়। আমরা এইবার প্রথম অংশগ্রহণ করছি। ইনশাআল্লাহ আমরা আশা কররাম আমরা বালা করতাম। আমরা প্রথম গেমও আমরা 3-1 উইন করছি। উইন করলিছইন? 3-1 উইন করছি পয়লা গেম। আর ইনশাআল্লাহ আমরা আশা কররাম যে গ্রুপ টপ করমু ইনশাআল্লাহ। আচ্ছা, ই ভাইয়ে দেখলাম বোকা, ই ভাইয়ে বল একটা লইয়া বইছে। তাইন বল, আপনে বলে কতদিন শট মারছইন নি কতদিন? ও, বল তো একলা বল আসলাম প্লেয়ার। বল খেলাইলাম তো আস্তা লাইফ। আস্তা লাইফ খেলাইলাম। এখন বয়স হয়ে গেছে 60, আর খেলাইতে গেলা। বয়স 60 হয়ে গেছে না আপনার? অখনো তো আপনারে ইয়াং লাগের ভাই, আমার তো 61 চলের রে ভাই, 61 চলের। তো বল আপনে পাও দি খেলাইতা, আতর মাঝে লইয়া বইতা। আতো লইয়া বইলাম, তোমাদের দেখাইতাম, ওরে খেলা চলের ইনো, টুর্নামেন্ট চলের। মারফত ভাই, মারফত ভাই এখন ইন্টারভিউ। ও, ভাই স্যার, মারফত ভাই ইন্টারভিউ। ও, কুটর খেলারে আর বলর খেলারে মনে হয় এক না কিতা, ভাই? ইখানো আসলে বিশ্বনাথর একটা মিলন মেলাও অর আজকে, কারণ বিশ্বনাথর 16টা টিমই, যে 16টা টিম আজকে খেলা অংশগ্রহণ, সবটিও বিশ্বনাথী টিম। হয়তো কোনোখানো, কোনোটা টিম অইলো গ্রামর, কোনোটা অইলো গিয়া সারা বিশ্বনাথর বিভিন্ন অর্গানাইজেশন লইয়া খেলা অর। আমি মনে করি যে পুরা বিশ্বনাথ আমার, এবং যারা বিশ্বনাথ থেকে বিভিন্ন টিম পার্টিসিপেট করেছেন, সবাইকে ধন্যবাদ জানাচ্ছি। সিলেটি কইলে সবে খুশি অইন। আচ্ছা, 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 ঠিক আছে। আপনারা বিশ্বনাথর যেরা ভাই বইন তখন দেখরা, আপনারারে জিনিসটা কই, বিগিনিং আপনারা যেরা লাইভ দেখছইন, আপনারারে কইছি, দেখাইছি, বিশ্বনাথর একজন কাউন্সিলর বইন আছলা, তাইন মাতছইন, বইনর বাড়ি বিশ্বনাথ। একটু আগে আমরা টাওয়ার হ্যামলেটসর কাউন্সিলর হোয়াইটচ্যাপেল ওয়ার্ডর ভাই সোহেল ভাইর লগে মাত অইছে, তাইন বিশ্বনাথর। টাওয়ার হ্যামলেটসর ডেপুটি মেয়র, তাইন কইছইন একটু পরে সিরাজ ভাই আইবা বিশ্বনাথর। আমরা Newham councillor, speaker ভাই আমরার বিশ্বনাথর। চিন্তা করউক্কা আপনারা, বিশ্বনাথর গর্ব আসলে। আমার নিজর গেছে এখন প্রাউড লাগের যে আমরা সিলেট এরিয়ার মাঝে বিশ্বনাথর যে ভাই বইনান অকল ইউকের মাঝে আইয়াও যে আমরা এত পজিশনো আছইন, আলহামদুলিল্লাহ। এবং সিলেট টু লন্ডনকে আন্তরিক অভিনন্দন জানাচ্ছি আমার পক্ষ থেকে, নিউহামের পক্ষ থেকে। এবং আমি তো কয়েকটা শো দেখেছি তাদের, খুবই চমৎকার ইয়ে হয় আর কি। তো আপনাদেরকে ধন্যবাদ। আর পুরো টিম যারা, যেসব টিম 16টা না কয়টা টিম অ্যাটেন্ড করেছেন, পার্টিসিপেট করেছেন, সবাইকে ধন্যবাদ জানাচ্ছি। আলহামদুলিল্লাহ, জাযাকাল্লাহ খাইর। এবং আপনার সাথে আমি পুরো একমত, সিলেটি হিসাবে গর্ব এবং পুরো বাংলাদেশের বাংলাদেশি হিসাবে গর্ব। আর সর্বোপরি বিশ্বনাথের অধিবাসী আমি তো এটা অবশ্যই কই। আর আমরা অইলো গি মেইন উদ্দেশ্য যে অইলো গি সিলেট টু লন্ডনর, আমরা সকলে একটা প্ল্যাটফর্ম একই প্ল্যাটফর্মে আমি আসা আনলে যাতে এর লাগি আমি জানি ইনো খেলে মাতলে তো আপনে মাইন্ড করবা না, আমি কই যে আমরা সিলেটি মাততাম, ও কারণে কই, ওই একটা প্ল্যাটফর্মে আমরা খালি সিলেটি মাততাম পারি। সহজ, মানে আপনার মা ভাষা, মার ভাষা যেটা কই। মায়ের ভাষার চেয়ে আর ভালো কিছু নাই। আপাতত খেলার ফাইনাল মাঠো আছইন দৌলতপুর, ফেস কররা রামপাশারে। So blue colour যেনে দেখরা তারা অইলা গিয়া রামপাশা, আর দৌলতপুর অইলা গিয়া সাদা জার্সিআলা। পেনাল্টি চলের। রামপাশায় পয়লা শট নিরা। শাবাশ! দিলাইছইন, তাইন কাম লইলিছইন। শাবাশ! আহা হা হা। দৌলতপুর আমার গেছে লাগে উইন অইযিবা। দেখা যাউক এবলা কিতা অয়। ফাইনাল খেলা অইয়া গেছে। ওই শাবাশ! শেষ। কাম লইলিছইন। তারা আসলে খেলছে ভালা। দৌলতপুর, তারা জিতি গেছইন। কাম লইলিছইন। লাইভো যার, লাইভো যার। ওকে, লাইভ। এনাফ ছবি। ঠিক আছে। Thank you, thank you. তুমি তাইন জাগাত থাকি দিও, বাদে আমরা এড অইমু। জেলা আসলে থাকিও। কাপ কই? মাটিত তো জানি, ও। আতো লও, আতো লও। রঞ্জু। আপনি এখন বুক কাটি, আপনি না বললে সুন্দর লাগে। Everyone, everyone ready? Yeah, when do you play Mercy? ওই, কে কই আইছলা বলে আমরা চ্যাম্পিয়নশিপ টিম কররাম। তান কথা সার্থক অই গেছে। কবুল অইছে। ধন্যবাদ, আমার দৌলতেও বড় কষ্ট করছে। Thank you very much. Thank you very much. একলগে দুইজন নিতে, একজন একজন অইয়া। এ, দুইজন গৌলি নি? উবাউকা, উবাউকা, রেডি নি? গৌলি রেডি নি? ও দেখউকা, তারা ছাত্তি দি গোল দিরা একলগে। ও, ফিরাইলিছইন, সেভ। আমিনুর ভাই ছাত্তি লইয়া মারতা। ছাত্তি লইয়া, ছাত্তি লইয়া গোল করো। ও! ওই, ওই, ঠিক আছে, ঠিক আছে। ভাইয়াইন্তে চাইছলা ফুটবল খেলাটা দেখতা। তো আমি ট্রাই করছি দেখাইতাম। অখন দেখা যায় বলে খুব বেশি দৌড়ে, আমার ক্যামেরার আগে দৌড়িয়া যায়গি। অখন ইটার লাগি তো আমি বড় একটা প্রবলেমো পড়ি গেছিলাম। অখন ইটার লাগি কিতা করতাম কউক্কা চাইন। তো ভাইয়াইন্তরে ক্যামেরা দেখাইতাম পারি না, বল অবায় আইলে অবায় দৌড় দে। ইটা কিতা বিশ্বনাথর একটু বলর স্পিড বেশি নি না ভাইয়াইন্তর মাঝে স্পিড বেশি? আমরা ভাইয়াইন্তর স্পিড। আমরা ভাইয়াইন অকল যৌবন এক কউক্কা তাকবীর! তাকবীর, আল্লাহু আকবার।